여긴 진짜 로맨틱하다 진짜로 걷다가 그냥 여기서 짬 나면 키스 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 잖아요 여기는 느낌이 안그래? 우와! 너무 로맨틱하잖아 진짜 걸을 때 거래별 감정이 다 생길 것 같아요 여기 진짜 느낌이 좋은데요 아무도 안 밟은 놈 그냥 조관우 형님 노래 하나 틀어놓고 너무 좋아요 결론만 되면 생각날 것 같아 죽을 때까지 눈만 오면 생각날 것 같아 무조건 키스 키스 키스지 여기 지코야! 지코야!